న్యూస్ భద్రాద్రి కొత్తగూడెం జిల్లా మనుగురు తొగ్గూడెం ప్రాంతంలో పోలీసులు డ్రంక్ అండ్ డ్రైవ్ తనిఖీలు నిర్వహిస్తున్నారు. మద్యం మత్తులో ఉన్న ఓ వ్యక్తిని పోలీసులు ఆపి తనిఖీలు చేపట్టారు. దీంతో ఆగ్రహానికి గురైన వ్యక్తి నన్నే డ్రంక్ అండ్ డ్రైవ్ తనిఖీలు నిర్వహిస్తారా అంటూ పోలీసులతో వాగ్వాదానికి దిగి అక్కడితో ఆగకుండా చేతిలో కత్తి పట్టుకొని పోలీసులపైకి దూసుకెళ్లే ప్రయత్నం చేశాడు. ఒక్కసారిగా ఉద్రిక్త పరిస్థితులు నెలకొనడంతో అక్కడున్న పోలీసులు అప్రమత్తమై అతడిని అదుపులోకి తీసుకున్నారు. ఘటనతో స్థానికులు భయాందోళనకు గురయ్యారు. పోలీసులు నిందితుడిని అదుపులోకి తీసుకుని విచారణ చేపట్టారు. మద్యం సేవించి వాహనం నడపడం మాత్రమే కాకుండా విధుల్లో ఉన్న పోలీసులను బెదిరించడం చట్ట విరుద్ధమని అధికారులు హెచ్చరించారు. మీరు అనవసరం ఫైన్ ఇస్తారు. మీరు